สบายดี สวัสดีพ่อแม่พี่น้องเมิดสู่ผู้สู่คน มื้อนี้ก็เป็นมื้อที่ 3 แล้วเด้อพี่น้องเอ้ย มื้อคืนนี้ข้อยก็ระแวงนอนก็บ่ค่อยหลับปานใด เพราะว่ามื้อวานนี้น้องเงินไปเฮ็ดงานทั้งวันก็เลยมา มันละเมื่อยตนเมื่อยตัวน่ะพี่น้อง มันอ่อนเพลีย ข้อยก็คิดในใจนอนไปก็นาฬิกาปลุกก็ย้านบ่ได้ยินหั้นนะ ตื่นมาตี 3 ข้อยก็บ่ได้นอนเลย บอกเลยมื้อนี้นางหาวนอนไปตามทั่วบ้านเลยล่ะ ยังอีกวันหนึ่งพี่น้องเอ้ย จะรอดบ่หรือว่าบ่รอดก็มาลุ้นไปนำกันเด้อพี่น้อง เวลาเฮ็ดคลิปนี่น้องเงินก็บ่ฮู้ว่าสิบรรยายอิหยังลงไปในคลิปให้ซุเจ้าดูคลิปน้องเงินจบ สำหรับคลิปนี้ก็สิมาขอบคุณ FC เด้อ เพิ่นบอกว่าน้องเงินขยันจัง เพิ่นว่า โอ้ย บ่ได้ขยันเด้อพี่น้อง ด้วยความจำเป็นนี่ล่ะ เมนูมื้อนี้น้องเงินก็สิมาต้มยำปลาทูเด้อพี่น้อง อันนี้น้องเงินก็สิมาซอยตะไคร้ใบมะกรูดหั้นล่ะ อันนี้ก็คือเครื่องน้องเงินเตรียมไว้หั้นนะ นี่ก็สิต้มใส่บาตรหั้นล่ะพี่น้อง เพราะว่าน้องเงินก็บ่ฮู้ว่าสิเฮ็ดหยังหั้นนะ น้องเงินก็คิดโหจนสิระเบิดแล้ว หลังจากนั้นเฮาก็สิเอาหม้อมาค้าง แล้วก็สิเทน้ำลง ถ้าซุเจ้ามาดูคลิปน้องเงินนี่บอกเลยว่าสิเป็นบ่กับข้าว บ่ต้องถามถึงเด้อว่าใส่น้ำลงจักลิตร ข้อยก็ใส่ไปตามที่เห็นนี่ล่ะพี่น้อง หลังจากนั้นก็น้ำมันเดือดแล้วก็สิปรุงเครื่องปรุงรสลงแบบนี้ล่ะ ต้มยำปลาทูนึ่งเด้อพี่น้อง ตัวใหญ่ๆ คุณนายเพิ่นก็ถามว่า ตัวมันอ้วนอยู่บ่ อ้าว อ้วนบ่อ้วนก็ตามคลิปนี่เด้อพี่น้องเด้อ เพิ่นก็ย้านแต่น้องเงินบ่ซื้อตัวอ้วนเพิ่นว่า โอ้ย น้องเงินก็เอาตามราคามันหั้นแหละเนาะ เข่งละ 50 บาท บ่อ้วนก็คือสิบ่แม่นล่ะ หลังจากที่เอาปลาลงไปแล้ว น้องเงินก็สิปล่อยให้มันเดือดก่อน หลังจากนั้นก็สิมาตักข้าว มื้อนี้ก็บอกเลยว่าสายแล้วทุกคน ตอนนี้ก็เป็นเวลาตี 5 คุณนายก็ลงมารอแล้ว โอ้ย มื้อนี้ก็สิเฮ็ดต้มยำปลา มันก็สิใช้เวลาได้จักหน่อย ถ้ามื้อใดน้องเงินผัดนะก็สิได้เตรียมกับข้าวไปไว้ให้คุณนาย อันนี้เพิ่นก็ลงมารอแล้วเด้อพี่น้องเด้อ อันนี้ก็เพิ่นก็สิลงมาประมาณตี 5 15 นาทีแหละ หลังจากที่ตักข้าวไปแล้วก็สิมาตักต้ม แต่ว่าก็ลืมเปิดวิดีโอพี่น้อง เสียดาย เอาบุญมาฝากเด้อพี่น้องเด้อ